Good morning. Very good morning to all. This is Dr. Kamasalaya, Assistant Professor of MS, Government Degree College, Kukatpally, Medchal District, Telangana State. Today, we are going to discuss in the subject of Accounting Standards, which is there for the fifth semester BCom standard. And what are actually accounting standards there? AS7. And AS9. It means you people, you have reminded, I think. So once again, you have to get remind. Already we have completed in the previous classes up to AS6, depreciation accounting. So accounting standards is the subject which is there for the BCom general people, those who are studying fifth semester. But here, one thing which is very much and very clear, the BCom general students are studying the medium. It means most of the colleges, especially government degree colleges, BCom general courses offered in Telugu medium. Pratyekanga Prabhutva degree kalashalalo, what are actually students are there and what actually BCom general course is there which is offered in Telugu medium. So that for better understanding to you people, so in my deal, so I am trying to use the Telugu language also for easy understanding, because most of the students are in Telugu medium, and even the government degree colleges offering this particular course BCom general is in Telugu medium. So as far as our subject concerned, my subject is the subject name is Accounting Standard. Ganaka Shastra Pramanalu. This is the subject which is there in the BCom final year, fifth semester, elective paper for only BCom general. BCom general valaku matrame elective subject. It means computer valaki, computer applications valaki, this subject is not available. This is one thing. And second thing, when we come to subject, mana subject lo kichinchaithe, the subject which is actually, which contains, according to our syllabus, there are three units. The first unit, introduction, we have studied already in the previous classes, and I have given some important concepts and important questions also for it. And when we come to second unit, the second unit onwards, list of accounting standards will start. Ganakashastra Pramanala Jabita Madhravatundi. So whatever actually list of accounting standards are there, the totally we can say that there are 32. Matham Mopai Rendu. It means AS1 to AS32. AS Vakati Nundi, AS Mopai Kati Varaku, we can say that there are accounting standards are there. So sometimes, so we can say that in our syllabus, according to our syllabus, is up to 28, 29, some people can say. But manam AS Vakati Nunchi, AS Mopai Rendu Varaku, అన్ని మనం జాబితాలోని పరిశీలించాల్సినటువంటి అవసరం ఉన్నది. సో దీంట్లో, సో వెన్ ఎవర్ వీ హ్యావ్ కంప్లీటెడ్ ఫస్ట్ యూనిట్ ఎప్పుడైతే మనం ఫినిష్ చేసామో, అండ్ ఎస్పెషల్ ఇన్ ద సెకండ్ యూనిట్ అకార్డింగ్ టు అవర్ సిలబస్, ద లిస్ట్ ఆఫ్ అకౌంటింగ్ స్టాండర్డ్స్ ఫర్ అవర్ డిస్కషన్ ఈస్ AS1 టు AS9. AS1 నుండి AS9 వరకు వీ హ్యావ్ యాక్చువల్లీ ఇన్ ద సెకండ్ యూనిట్. మనకు సెకండ్ యూనిట్ లో in our second unit, you see, whatever actually AS1 to AS9, evaithe AS1 nunchi AS9 varaku unnayo, okka sari chudandi and get reminded, tichukondi. AS1 is nothing but disclosure of accounting policies. So ganakashastra policylanu velladi chese prakriya, and AS2 is valuation of inventory, sarga mulyankaranam, and AS3 is cash flow statement, నగదు ప్రవాహ నివేదిక, అండ్ AS4 ఈస్ కాంటింజెన్సీస్, ఆగంతుకాలు, మీన్స్ అన్ ఈవెంట్ విచ్ హ్యాపెన్స్ ఆర్ నాట్ హ్యాపెన్స్ ఆన్ ది ఫ్యూచర్, దట్ ఈస్ వీ కెన్ సే దట్ కాంటింజెన్సీస్. ఏదైనా ఒక సంఘటన భవిష్యత్తు బట్టి జరగవచ్చు జరగకపోవచ్చు అని అనుకుంటే దాన్ని మనము ఆగంతుకాలు అని చెప్పుకుంటాం. అండ్ AS5 ఈస్ నెట్ ప్రాఫిట్ ఫర్ ది పీరియడ్ ప్రయర్ టు ద పీరియడ్ ఫర్ ది పీరియడ్ ప్రయర్ టు ద పీరియడ్ గమనించండి. సో దిస్ ఈస్ AS5,
And A6, even yesterday we have discussed a very, very important topic, that is depreciation accounting, tarugudala kathalu. For every fixed asset, there must be required to calculate depreciation. But that open statement also always cannot be correct. ఆ ఓపెన్ స్టేట్మెంట్ కూడా ఆల్వేస్ మనం కరెక్ట్ అని చెప్పుకోవద్దు. ఎందుకంటే అమౌంగ్ ద ఫిక్స్డ్ అసెట్స్ ఆల్సో సమ్ ఆఫ్ ద ఫిక్స్డ్ అసెట్స్ కెనాట్ రిక్వైర్ టు క్యాలిక్యులేట్ డిప్రిసియేషన్. స్థిరాస్తులలో కూడా కొన్ని రకాలైనటువంటి స్థిరాస్తులు తరుగుదల లెక్కించే అవసరం ఉండదు. సో దట్ ఈస్ వీ కెన్ సే దట్ ఏ సిక్స్ అండ్ ఏ సెవెన్ కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్స్, నిర్మాణ సంస్థలకు సంబంధించినటువంటి కాంట్రాక్ట్ ఖాతాలు. అండ్ ఏఎస్ ఎయిట్ ఈజ్ అకౌంటింగ్ ఫర్ రీసెర్చ్ అండ్ డెవలప్మెంట్. అండ్ ఏఎస్ నైన్ ఇస్ రెవెన్యూ రికగ్నిషన్, రెవెన్యూ గుర్తింపు. సో దీంట్లో ఆల్రెడీ వీ హవ్ కంప్లీటెడ్ ఇన్ ద ప్రీవియస్ క్లాసెస్, గత క్లాసులలో వీ హవ్ కంప్లీటెడ్ అప్ టు ఏఎస్ సిక్స్. మీన్స్ ఏఎస్ వన్ అండ్ టూ వీ హవ్ కంప్లీటెడ్, త్రీ అండ్ ఫోర్ ఆల్సో వీ హవ్ కంప్లీటెడ్, ఫైవ్ అండ్ సిక్స్ ఆల్సో వీ హవ్ కంప్లీటెడ్ ఇన్ ద ప్రీవియస్ క్లాసెస్. సో దట్ ఎట్ ప్రజెంట్ ఇన్ టుడేస్ క్లాస్, ఈరోజు క్లాసులో వీ ఆర్ గోయింగ్ టు డిస్కస్ ఏఎస్ సెవెన్ అండ్ ఏఎస్ నైన్. Here, as a student, you have to get a small doubt. AS 7 and AS 9, you are saying, what about AS 8? 7, mari direct jump chest meer 9 ki potunaru, mari 8 paristhiti enti. So, this is here to keep it in mind. AS 8 is accounting for research and development, and this is, so no longer it is in the force since it was merged with AS 26. So, AS 8 anedi research and development. పరిశోధన అభివృద్ధికి సంబంధించింది. ఇది ప్రస్తుతము విచ్ ఇస్ మెర్జ్డ్ ఇన్ ఏఎస్ 26. ఏఎస్ 26 లో మెర్జ్ అయిపోయింది. అంటే ఏఎస్ 8 అనేది ఏఎస్ 26 లో చదువుకోవాల్సినటువంటి అవసరం ఉన్నది. సో ఏఎస్ 26 విచ్ విల్ కమ్ ఇన్ ద ఫోర్త్ యూనిట్, నాలుగో యూనిట్ వస్తుంది. మనం ఇప్పుడు సెకండ్ యూనిట్లో ఉన్నాం. కాబట్టి ఏఎస్ 8 వీ షుడ్ నాట్ రిక్వైర్ టు డిస్కస్ హియర్, because which is already merged in AS 26. So whenever AS 26 we can discuss, so AS 8 already in the part of AS 26, because AS 8 is already merged in the AS 26. AS 8 అనేది AS 26 లో మెర్జ్ అయిపోయింది కాబట్టి AS 26 డిస్కస్ చేసినప్పుడు అది ఆటోమేటిక్ గా దానిలోకి వెళ్ళిపోతుంది. సో దట్ టుడే వీ కెన్ డిస్కస్ దేర్ ఆర్ ఓన్లీ టూ అకౌంటింగ్ స్టాండర్డ్స్, వన్ ఈస్ AS 7, another one is AS 9. So we can say that AS 7 is construction of contract, means nirmana samsthalaku sambandhinchina contract khatalu, and AS 9 is revenue recognition, so rabadi gurtimpu. These two we have to discuss today. Ee rendu manaku ee roju discuss cheyalasinatvanti avasaram undi. Endukarante intaku mundu migitha vaa discuss chesamu. Ee roju ante today's discussion is AS 7 and AS 9. And before going to this one, AS 7 and AS 9, so you have to remember once again, gurtunchukondamma, AS 8 is no longer, AS 8 is not there, AS 8 is already merged with AS 26. So what is AS 8? Research and development. And that research and development already merged with AS 26. AS 26 tho merge ayipoyindi. Idi gamaninchalani nenu korutunna. This is one point. And whatever actually AS 7 is there, you see in a particular slide which I am giving, accounting for construction contracts. So construction of contracts, here to keep it in our mind, construction nirmana samsthalu. So construction of roads, construction of buildings, and even the contracts, contract, it means we can say that contract ante kuda manam cheppochu. So any work which is undertaken by a person for the completion, so that deals with the construction contracts in the financial statement. So this is actually we can say that contract to entity. So an agreement taken between two persons for the completion of certain work. Edaina oka pani poorthi cheyadaniki an agreement which is actually agreed by the people, agreed by both the people, agreed by two sides of the people, we can say that contract. సో ఏదన్నా పరిపూర్తి చేయడానికి ఎవరైనా ఒక ఇరువురు వ్యక్తుల మధ్య జరిగినటువంటి ఒప్పందాన్ని మనం కాంట్రాక్ట్ అని చెప్పవచ్చు. సో హియర్ స్పెషల్లీ రిలేటెడ్ టు కన్స్ట్రక్షన్ ఇండస్ట్రీ, నిర్మాణ సంస్థలకు సంబంధించింది. ఫర్ ఎగ్జాంపుల్,
construction of roads, construction of buildings, construction of culvert, construction of flyover bridges. These are all actually, we can say that, related to AS7, which is construction of contracts. And here we can say there are major important points. Means already I told that the agreement between two parties. So one party name, we can say that contractor, another party name is contractee. So contractor is a businessman who is accepted to complete the work. Contractor ane atanu vyaparasudu, who is actually agreed or accepted for the completion of work. Pani poorthi chestani cheppetatundi angikarinchatundi vyakti. And second party is contractee, the person who is offering the work. ఎవరైతే పని కల్పిస్తూ ఉన్నారో పనిస్తూ ఉన్నారో దట్ ఈస్ వీ కెన్ సే దట్ కాంట్రాక్టీ. సో ఇన్ బిట్వీన్ ఆఫ్ దీస్ టూ పర్సన్స్, ఈ ఇరువురు వ్యక్తుల మధ్యన సమ్ పాయింట్స్ కెన్ సే, కొన్ని పాయింట్స్ జరిగిపోతూ ఉంటాయి. సో దోస్ ఆర్ ద పాయింట్స్ వీ హ్యావ్ టు డిస్కస్ ఇన్ డీటెయిల్. మనం డీటెయిల్ గా డిస్కస్ చేయాల్సిన అవసరం ఉంది. బట్ ఇన్ దిస్ స్లైడ్ యూ హ్యావ్ టు సీ. సో కన్స్ట్రక్షన్ కాంట్రాక్ట్ మీన్స్ ద కన్స్ట్రక్షన్ industry and construction of the agreement which is taken between the two people, two persons. Okay, only I told one side one party name is contractor and another side another party name is contractee. And when we go to 7.10, segmenting of construction contracts. So more than one contract, more than one work offered or received by the businessman, received by the contractor, there must be required segmentation. ఒకటికంటే ఎక్కువ కనుక కాంట్రాక్ట్ ఒప్పుకున్నట్టయితే దెర్ మస్ట్ బి రిక్వైర్డ్ సెగ్మెంటేషన్. వాటిని వివిధ సెగ్మెంట్లుగా విభజించాల్సినటువంటి అవసరం ఉంటుంది. అండ్ థర్డ్ వన్ ఈజ్ రెవెన్యూ ఫ్రమ్ ఏ కాంట్రాక్ట్. రెవెన్యూ ఫ్రమ్ ఏ కాంట్రాక్ట్, ఐ ఆల్రెడీ టోల్డ్ దట్ ద ఫస్ట్ పార్టీ కాంట్రాక్టర్ ఈజ్ ఎ బిజినెస్ మ్యాన్. కాంట్రాక్టర్ అనే అతను బిజినెస్ మ్యాన్ అని చెప్పాను. హీ హాస్ టు కంపల్సరీ టు సీ ఫర్ ది జనరేషన్ ఆఫ్ రెవెన్యూ, ఫర్ జనరేటింగ్ ద రెవెన్యూ, ఫర్ ది గెటింగ్ ఆఫ్ రెవెన్యూ. Even we can say that for the getting of profit. Contractor pani chesede labham gurinchi kabatti, so for the profit only he has to work. Labham gurinchi maatrame atanu pani chestadu ani manam cheppochu. So that revenue from a contract ante contract nunchi vachetatuvanti revenue aadhayamu. And when we go the important points related to this, mukhyamainatuvanti pointlu. So ee points discuss chese mundu, first we had to know ourselves, we had to understand the contract which is actually undertaken or agreed by the two people. So agreed by both the parties, both the parties here related to construction industry is the first party name is contractor and second party name is contractee. In between of both the parties, iruvaru partyla madhyana the agreement has to be taken. So oppandam jaragalsinde, the first party contractor who is accepting the work, second party contractee who is offering the work. Or we can say that the person who is actually offering the work, evaraithe isthu unnaro, he has to compulsory to give open offer to all the persons. This is the work and this is the amount of work and this is the required period for the completion of the work. ఇది పని, దీని యొక్క ధర ఇంత, ఇది పూర్తి చేయాల్సిన కాలం ఇంత, దీనికి సంబంధించినటువంటి గైడ్ లైన్స్ అండ్ టర్మ్స్ అండ్ కండిషన్స్ ఆర్ యాజ్ ఫాలోస్ అని హీ హాస్ టు పబ్లిష్, హీ హాస్ టు గివ్, హీ హాస్ టు నోటీస్. సో అది తెలుసుకున్నటువంటి బిజినెస్ కానీ వ్యక్తులు కానీ ద పర్సన్స్ హు ఆర్ యాక్చువల్లీ రెడీ టు కంప్లీట్ అప్ దట్ పర్టికులర్ వర్క్, ఆ పనిని చేయడానికి సుముఖత వ్యక్తం చేసేటువంటి వ్యక్తులు, సో దే కెన్ కమ్ ఫార్వర్డ్. వాళ్ళు ముందుకు రావడం జరుగుతుంది. ఎప్పుడైతే వాళ్ళు ముందుకు వచ్చారో ఇమ్మీడియట్లీ ద పర్సన్ హూ ఈస్ యాక్చువల్లీ యాక్సెప్టింగ్ ఫర్ ది కంప్లీషన్ ఆఫ్ ద పర్టిక్యులర్ వర్క్, సో ఆ వర్క్ ని పూర్తి చేస్తానికి వచ్చినటువంటి వ్యక్తిని వీ కెన్ సే దట్ కాంట్రాక్టర్. కాంట్రాక్టర్ రిమెంబర్, కాంట్రాక్టర్ అని పిలుస్తారు. సో ద అగ్రిమెంట్ విచ్ ఇస్ టేకన్ బిట్వీన్ కాంట్రాక్టర్ అండ్ కాంట్రాక్టీ, కాంట్రాక్టర్ కి కాంట్రాక్టీకి, పని కల్పించే వ్యక్తికి పని పూర్తి చేస్తానని ఒప్పుకున్నటువంటి వ్యక్తి ఇద్దరి మధ్యన ఒప్పందం అగ్రిమెంట్ జరగాల్సి ఉంటుంది. దట్ అగ్రిమెంట్ కంటెంట్స్ ఫాలోయింగ్ పాయింట్స్. ఆ అగ్రిమెంట్ లో ముఖ్యమైనటువంటి పాయింట్స్ ఇక్కడ ఇచ్చాను చూడండి. వన్ ఈజ్ కాంట్రాక్ట్ ప్రైస్, కాంట్రాక్ట్ ప్రైస్.
So contact dhara, which is nothing but an amount of that particular work which is to be required to complete. ఆ పని పూర్తి చేయడానికి నిర్దేశించినటువంటి ధర, నిర్దేశించినటువంటి మూల్యము. ఇట్ మీన్స్ సింపుల్లీ వీ కెన్ సే దట్ కాంట్రాక్ట్ ప్రైస్ ఈస్ ఆన్ అమౌంట్ ఫర్ ది వర్క్ ఫర్ ద కంప్లీషన్. ఆ పని పూర్తి చేయడానికి నిర్దేశించినటువంటి కొంత మొత్తము, కొంత మూల్యము, కొంత అమౌంట్ని మనం కాంట్రాక్ట్ ప్రైస్, కాంట్రాక్ట్ ధర అని చెప్పుకోవచ్చు. దిస్ ఇస్ జనరల్లీ డిసైడెడ్ బై కాంట్రాక్టీ, మీన్స్ హూ ఈజ్ ఆఫరింగ్ ద వర్క్. ఇది సాధారణంగా పని ఇచ్చే వాళ్ళు నిర్దేశిస్తారు. అండ్ సెకండ్ సెంటెన్స్ ఇస్ ది కాస్ట్ ఆఫ్ ద కాంట్రాక్ట్. సో హౌ మచ్ కాస్ట్ ఇస్ ఇంక్లూడ్ ఫర్ ది కంప్లీషన్ ఆఫ్ దాట్ పర్టికులర్ వర్క్ విచ్ ఈస్ ఇన్ ద హ్యాండ్స్ ఆఫ్ కాంట్రాక్టర్. కాంట్రాక్టర్ అదే అతను, హీ హాస్ టు కంపల్సరీ ఎస్టిమేట్ హౌ మచ్ యాక్చువల్లీ ది కాస్ట్ ఇస్ షుడ్ బి ఇంకర్డ్ ఫర్ దట్ పర్టికులర్ వర్క్ టు కంప్లీట్. ఆ వర్క్ కంప్లీట్ కావడానికి ఎంత వ్యయము అవుతుంది, ఎంత అవుతుంది అని ఎస్టిమేట్ చేసుకోవాలి. ఆర్ ఒరిజినల్లీ వట్ ఈస్ టు బి యాక్చువల్లీ రిక్వైర్డ్ టు కంప్లీట్ దట్ పర్టికులర్ వర్క్. సో దిస్ ఈస్ ఇన్ ద హ్యాండ్స్ ఆఫ్ కాంట్రాక్టర్. ఇట్ మీన్స్ కాంట్రాక్ట్ ప్రైసెస్ షుడ్ బి డిసైడెడ్ బై కాంట్రాక్టీ, ద పర్సన్ హూ ఈస్ ఆఫరింగ్, అండ్ కాస్ట్ ఆఫ్ ద కాంట్రాక్టీస్ విచ్ ఈస్ ఇన్ ద హ్యాండ్స్ ఆఫ్ విచ్ ఈస్ డిసైడెడ్ విచ్ ఈస్ ఇన్ ద హ్యాండ్స్ ఆఫ్ నథింగ్ బట్ ఎక్స్పెండిచర్ ఫర్ దట్ వర్క్ వీ కెన్ సే. సో ఆ పనికి అయ్యేటటువంటి ఖర్చు, ఎక్స్పెండిచర్, దిస్ ఇస్ ఇన్ ద హ్యాండ్స్ ఆఫ్ కాంట్రాక్టర్. ఇది కాంట్రాక్టర్ చేతిలో ఉంది. సో థర్డ్ పాయింట్ ఈస్ పర్సంటేజ్ ఆఫ్ కంప్లీషన్. సో హియర్ వీ హెవ్ టు అండర్స్టాండ్ వన్ థింగ్, కాంట్రాక్ట్ ఇస్ ఏ బిగ్ వర్క్. సింప్లీ వీ కెన్ సే దట్ ఏ బిగ్ వర్క్ విచ్ ఈస్ గోయింగ్ టు అండర్టేకెన్ బై ఏ పర్సన్ నోన్ యాజ్ కాంట్రాక్టర్ ఆర్ కాంట్రాక్ట్ ఈస్ నథింగ్ బట్ ఏ బిగ్ వర్క్. సో హియర్ యూ హెవ్ టు రిమెంబర్ అండ్ యూ హెవ్ టు సో వన్ థింగ్ వీ హెవ్ టు నో, స్మాల్ వర్క్ విచ్ ఈస్ undertaken, that is, you can say that job. A big work is undertaken, that is, you can say that contract. Chinna pani aithe we can say that job work. Andike job costing method which is so suitable for the small works. And big work which is required to complete, especially in the construction industry, nirmana parisramalalo, contract costing method is suitable. Contract costing method anedi suitable. మరి ఇక్కడ ద కాంట్రాక్ట్ ఇస్ ఎ బిగ్ వర్క్ విచ్ ఇస్ అండర్టేకెన్ బై ది కాంట్రాక్టర్. సో పెద్ద పని కాబట్టి విచ్ కెన్ బి కంప్లీటెడ్ విత్ ఇన్ 6 months ఆర్ 1 year, sometimes 3 years, sometimes 4 years, sometimes 5 years also. ఇఫ్ ఎ బిగ్ ప్రాజెక్ట్ ఈస్ అండర్టేక్, ఎగ్జాంపుల్ యూ కెన్ టేక్ ఏ స్మాల్ ఎగ్జాంపుల్, కాలేజ్ ప్రాజెక్ట్ ఈస్ దే, సో విచ్ హాస్ బీన్ టేకెన్ సో నియర్ అబౌట్ 5 to 6 years. అండ్ యూ కెన్ ఎక్స్పెక్ట్ నాగార్జున సాగర్ డ్యామ్, యూ కెన్ ఎక్స్పెక్ట్ కన్స్ట్రక్షన్ ఆఫ్ రోడ్స్, సమ్ టైమ్స్ యూ కెన్ ఎక్స్పెక్ట్ ధవళేశ్వరం ప్రాజెక్ట్, యూ కెన్ ఎక్స్పెక్ట్ జస్ట్ లైక్ టేక్ ఎ స్మాల్ ఎగ్జాంపుల్ ఆఫ్ బిగ్ ఫ్లైఓవర్ బ్రిడ్జెస్ ఆల్సో. ఇట్ మీన్స్ విత్ ఇన్ ద 1 year పీరియడ్ సో ద వర్క్ కెనాట్ బి కంప్లీటెడ్ 100%. ఇఫ్ ద వర్క్ ఈస్ నాట్ కంప్లీటెడ్ విత్ ఇన్ 1 year పీరియడ్, ద కాంట్రాక్టర్ హ్యాస్ టు so certify the percentage of completion to get the profit from that work. It means contractor is a businessman, so that organization and that person and that contractor should compulsory finish the books of accounts on the completion of every year. Pani poorthi aina poorthi kaakunna prati samvatsaram books of accounts tayar cheyali. Mari pani poorthi kaledu kada ani books of accounts should not be put pending. పెండింగ్ పెట్టకూడదు. కాబట్టి ఆన్ ది కంప్లీషన్ ఆఫ్ ఎవ్రీ ఇయర్ ద పర్సంటేజ్ ఆఫ్ కంప్లీషన్, పర్సంటేజ్ ఆఫ్ కంప్లీషన్, సో పూర్తయిన యొక్క శాతము హీ హాస్ టు సర్టిఫై. సో సర్టిఫై చేయించుకోవాల్సి ఉంటుంది. హౌ కెన్ హీ సర్టిఫై, ఎలా సర్టిఫై చేయించుకోవాలి? హీ హాస్ టు గో టు సివిల్ ఇంజనీర్, హీ హాస్ టు గో టు రికగ్నైజ్డ్ ఆర్కిటెక్టర్, హీ హాస్ టు గో టు సో కంపల్సరీ ఏ బిల్డింగ్ ఆర్కిటెక్టర్ ఆర్ సివిల్ ఇంజనీర్ to get the certificate about the completion of his work. And whenever the civil engineer so comes to that park for inspection, so he has to compulsory civil engineer compulsory or building architect compulsory by seeing of that completion of work, by inspecting of that completion of work, aa poorthainatvanti parini atanu parikshana chesi, and he has
two things to him. One is work certified, another one is work not certified. It means work certified is dhruvikarinchana money. Work completed and certified by civil engineer. Pani purtayindi, certificate also given by the civil engineer. And second is work uncertified. Dhruvikarinchani pani. Dhruvikarinchani pani. Uncertified. This is actually simply we can say that work completed. So saying by contractor. But not certified means not satisfied with the civil engineer. Pani purtayindi, 70% purtayindani. Contractor ante 65% certificate vachindanukondi. So 65% of completion is a certified work and 5% of work completion, that is called uncertified work. Okay, total 70%, remaining 30% is uncompleted work. Okay, because it once again, and you have to try to understand, the contractor is saying that work completed, the completion of this financial year is 70%. కాంట్రాక్టర్ ఏం చెప్తున్నాడు అని అంటే ఈ ఆర్థిక సంవత్సరం ముగిసేసరికి 70% పూర్తయింది అని చెప్తున్నాడు. బట్ ఆఫ్టర్ ఇన్స్పెక్షన్ సివిల్ ఇంజనీర్ ఆర్ ఆర్కిటెక్టర్ హాస్ గివెన్ ద సర్టిఫికెట్ హాస్ అప్రూవ్డ్ బై హిమ్ ఓన్లీ 65%. 70% పూర్తయింది అని అతను చెప్తే ఆర్కిటెక్టర్ ఎక్స్పర్ట్ సివిల్ ఇంజనీర్ మాత్రము 65%కే ఇచ్చాడు అనుకోండి. నౌ వీ కెన్ సే హియర్ 65% is work certified, 5% is work not certified. Okay, 65 plus 5 goes to 70%, and remaining is 30% is work not completed. పూర్తి కాలేదు. ఇది మనం అర్థం చేసుకోవాలి. And next two sentences are there, you see, determination of the stage of completion and determination of profit and loss. So determination of stage of completion, just I told you clearly. So who will determine? How can it be determined? Civil engineer or building architect? Why this is actually required? To calculate the profit and loss for the period. To calculate the profit and loss for the period. Or to calculate the profit and loss for the completion of that financial year. Aa samvatsaram poorthaindi laabha nashtalu lekkinchali anante definitely that must be required. Adi avasaramu. Adi manam gurtu pettukovali. So that ee points malli okkasari chudandi amma. కాంట్రాక్ట్ ప్రైస్ నథింగ్ బట్ ద అమౌంట్ ఆఫ్ దట్ వర్క్, ఆ పనికి సంబంధించినటువంటి, ఆర్ వీ కెన్ సే ద టోటల్ అమౌంట్ ఫిక్స్డ్ ఫర్ ది కంప్లీషన్ ఆఫ్ ద పర్టిక్యులర్ వర్క్, ఆ పని పూర్తి చేయడానికి నిర్దేశించినటువంటి మొత్తం ధర, డిసైడెడ్ బై కాంట్రాక్టీ. అండ్ కాస్ట్ ఆఫ్ ద కాంట్రాక్ట్ ఈస్ దిస్ ఇస్ ఎక్స్పెండిచర్ ఇన్కర్డ్ ఫర్ ద వర్క్, ఎక్స్పెండిచర్ ఇన్కర్డ్ ఫర్ ద వర్క్, పనికి అయినటువంటి అమౌంట్, దిస్ ఇస్ ద హ్యాండ్స్ ఆఫ్ కాంట్రాక్టర్. పర్సంటేజ్ ఆఫ్ కంప్లీషన్, ఎందుకు పర్సంటేజ్ ఆఫ్ కంప్లీషన్ తెలుసుకోవాలి? ఓకే, పర్సంటేజ్ ఆఫ్ కంప్లీషన్ ఎందుకు తెలుసుకోవాలి అని అంటే టు గెట్ ద అమౌంట్ రిలీజ్డ్ ఫ్రమ్ ద కాంట్రాక్ట్ ఆర్ టు నో ద ప్రాఫిట్ అండ్ లాస్. సో ఫర్ దిస్ పర్పస్ వాట్ వీ హ్యావ్ టు డూ, డిటర్మినేషన్ ఆఫ్ స్టేజ్ ఆఫ్ కంప్లీషన్. హూ విల్ డిటర్మైన్ హౌ యాక్చువల్ ద ప్రాసెస్, జస్ట్ ఐ ఎక్స్ప్లెయిన్. సో ద కాంట్రాక్ట్ హ్యాస్ టు గో టు సివిల్ ఇంజనీర్ ఫర్ సర్టిఫికేషన్. ఓకే, అండ్ అకార్డింగ్ టు దట్ ఓన్లీ the profit and loss must be calculated, and the amount which will be released, the percentage of amount which will be released by the contractee. So amount release vidudala cheyadam jarugutundi. Idi manam gamaninchali. And especially we can say that accounting standard 7 is construction of contract. Nirmana samsthalaku sambandhinchina contract kadalu vaatiki sambandhinchi ee point manam gurtunchukovalsi untundi. And next one is, so our discussion for today is AS9 revenue recognition, accounting standard 9 revenue recognition. So rabadi gurtimpu, so revenue recognition enta ani rabadi gurtimpu enti, what is this revenue recognition? Already recognition ayi undada, manam enduku recognition cheyali anante, whatever actually general course or ordinary course of activities which are actually going on in the business enterprise, in the business organization, రెవెన్యూ మస్ట్ బి రికగ్నైజ్డ్. రాబడిని గుర్తించాల్సినటువంటి అవసరం ఉంటుంది. అండ్ దట్ పాయింట్ ఈస్ వీ విల్ డీల్ అండ్ వీ విల్ డిస్కస్ విత్ AS9. మీన్స్ రెవెన్యూ రికగ్నిషన్, రాబడి గుర్తింపు అనేది విచ్ ఈస్ డీల్డ్ బై AS9, విచ్ ఈస్ క్లియర్ టు సే దట్ ఇన్ ద పార్ట్ ఆఫ్ అకౌంటింగ్ స్టాండర్డ్ 9. గణక శాస్త్ర ప్రమాణం 9కి సంబంధించి రాబడి గుర్తింపు ఉంది. సో దట్ యు హావ్ టు సీ ఆన్ దట్ స్లైడ్
recognition of revenue arising in the course of ordinary activities. Recognition of revenue రాబడి గుర్తింపు arising in the course of ordinary activities. So మామూలు కార్యకలాపాలు ordinary activities ఏవైతే ఉంటాయో and from that actually we can say that recognition of revenue రాబడి గుర్తింపు. So ordinary activities ఏంటంటివి మరి ఎలా ఉంటాయి? So you have to see here there are three points are there. First one, sale of goods. The revenue which should be actually recognized from the sale of goods. This is major point in each and every organization. This must be, and without this, no organization can run. So any type of organization, if it is a business organization, there must be compulsory sale of goods. Sarukula kamunchi pradhanamainatuvanti rabadi gurtimpu cheyalsi untundi. Second is rendering of services. Rendering of services. So the business organizations are not only doing. So for the sale of goods, but also they are rendering the services to the society, rendering the services to other organizations, rendering the services to other persons. ఇతరులకు సేవలు అందచేసుకుంటూ they are getting revenue, they are getting income. So that also should be compulsory. And third, very very important is resources yielding interest, royalties, dividends, etc. So resources yielding interest, another one is royalties, and another one is and dividends. We can say dividends rupamlo kuda vachedi. So resources yielding interest, royalty, dividends, etc., etc., we can say. So here once again you have to see there are three points are there. One is the sale of goods. So ordinary course of sale of goods nunchi revenue recognition, and second is rendering of services, sevalu andisukuntu kuda organization. So revenue pondutundi kabatti that revenue must be recognized. And resources yielding interest. So surplus money is there, if it is deposited or given to somebody, we have to get interest. Migulsam unnapudu bank lo deposit chesi leda, we can say that sometimes giving to somebody itharulaku isthe gaani we will get interest. And royalties also, so and dividends. So by investment we will get the part of the profit from the investment is, we can say that dividends also. Dividends rupamlo kuda manaku అందుతుంది వస్తుందని మనం చెప్పుకోవచ్చు. అండ్ నెక్స్ట్ స్లైడ్ ఈస్ యూ హెవ్ టు సీ ప్రపోర్షనేట్ కంప్లీషన్ మెథడ్. ప్రపోర్షనేట్ కంప్లీషన్ మెథడ్. సో ఇక్కడ మనం గమనించాల్సింది ఏంటంటే ప్రపోర్షనేట్ కంప్లీషన్ మెథడ్ ఒకటి, కంప్లీటెడ్ సర్వీసెస్ కాంట్రాక్ట్ మెథడ్ ఒకటి. అంటే కంప్లీటెడ్ వాటి నుంచి మన రెవెన్యూ రికగ్నిషన్ ఒకటి, అండ్ ప్రపోర్షనేట్ కంప్లీట్, ప్రపోర్షనేట్ కంప్లీట్ నథింగ్ బట్ పర్సంటేజ్ ఆఫ్ కంప్లీషన్. సో మనకు ఎంతవరకు అయితే కంప్లీట్ అయిందో అంతవరకు వచ్చేటటువంటి రెవెన్యూ. సో రెవెన్యూ రికగ్నైజ్డ్ బేస్డ్ ఆన్ పర్ఫార్మెన్స్. ప్రపోర్షనేట్ కంప్లీట్, ప్రపోర్షనేట్ కంప్లీట్. సో ఇన్ లాస్ట్ అకౌంటింగ్ స్టాండర్డ్, సో అకౌంటింగ్ స్టాండర్డ్ 7లో కూడా కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్ లో మనం డిస్కస్ చేసాం. సో ద వర్క్ కంప్లీషన్ ఈస్ ఆన్ ది బేస్ ఆఫ్ పర్ఫార్మెన్స్ అండ్ స్టేజ్ ఆఫ్ కంప్లీషన్. సో ఏ స్టేజ్ కంప్లీషన్ ఉందో ఆ పూర్తయినటువంటి దశ ప్రకారం కానీ, కాబట్టి సో ఇఫ్ ఇట్ ఈస్ నాట్ కంప్లీటెడ్ ఫుల్లీ, పూర్తిగా ఫినిష్ కాలా, పూర్తిగా కంప్లీట్ కాలేదు అనుకోండి, అప్పుడు మనం ఏం చేయాలి అంటే రెవెన్యూ రికగ్నైజ్డ్ ఈస్ బేస్డ్ ఆన్ పర్ఫార్మెన్స్. అంటే ఎంతవరకు కంప్లీట్ అయింది అంతవరకు మాత్రమే మనం తీసుకోవాల్సినటువంటి అవసరం ఉంటుంది. అండ్ ఇఫ్ ఇట్ ఈస్ కంప్లీటెడ్, కంప్లీట్ పూర్తయింది అనుకోండి, దాంట్లో త్రీ పాయింట్స్ ఉంటాయి. ఇంట్రెస్ట్ వి నో వెరీ వెల్, రాయల్టీ వి నో వెరీ వెల్, డివిడెండ్స్ వి నో వెరీ వెల్. ఫస్ట్ వన్ వడ్డీ. సో ఎక్స్ట్రా మనీ ఆర్ సర్ప్లస్ మనీ ఆర్ అవర్ మనీ ఈస్ దేర్ విత్ అదర్ పీపుల్, సో వీ హ్యావ్ టు గెట్ పీరియాడికల్లీ ఇంట్రెస్ట్. మన అమౌంట్ ఇతరుల దగ్గర ఉన్నప్పుడు, అంటే సమ్ టైమ్స్ డిపాజిటింగ్ బ్యాంక్, సమ్ టైమ్స్ గివెన్ టు సంబడి యాజ్ ఎ లోన్, ఓకే యాజ్ ఎ ఫెసిలిటీ, సో వీ హ్యావ్ టు గెట్ ఇన్ రిటర్న్ యాజ్ ఎ రిటర్న్ ఈస్ ఇంట్రెస్ట్ వీ కెన్ సే. అండ్ రాయల్టీస్. So royalty means this is simply we can say that so whatever actually we have given our property to somebody, they have to pay in return is royalty. So manadi ganta vere vallu vaadukuntunnappudu vallaku manam vallu ichche danni manam royalty ani cheppochu. Sometimes authors also by publishing so their books, so they will get royalty on the publication also. Konni saarlu rachayitulu vaalla pustakalu publication ki ichinappudu kuda, so they will get royalty on those publications. Third one is dividend. This is based on investment. So if the business organization is invested outside, invested in other organizations, usually so part of the profit can be divided as a dividend
and that should be actually received by our organization. So here in this particular site, so it is clearly noticed to you people, you have to understand the revenue must be recognized whenever it is not completed, whenever it is completed. So in the part of not completed work, not completed thing is proportionately based on performance, revenue must be recognized. మళ్ళొకసారి అర్థం చేసుకోండి, పని పూర్తయినవి, పని పూర్తి కానివి. సో పని పూర్తి కాని వాటికి ఫస్ట్ చూడండి మీరు, బేస్డ్ ఆన్ పర్ఫార్మెన్స్ ద రెవెన్యూ మస్ట్ బి రికగ్నైజ్డ్. సామర్థ్యాన్ని బట్టి, పూర్తయిన దాన్ని బట్టి ప్రపోర్షనేట్ గా ఆ నిష్పత్తి ప్రకారంగా, అంటే ఫర్ ఎగ్జాంపుల్, సో 70% ఈస్ కంప్లీటెడ్ అంటే 70% ఆఫ్ టోటల్ రెవెన్యూ ఓన్లీ షుడ్ బి రికగ్నైజ్డ్. అలా మనం రికగ్నైజ్ ఆఫ్ రెవెన్యూ అంటే రాబడి గుర్తింపు అలా చేయాలి. ఒకవేళ కంప్లీట్ అయిందనుకోండి, దాంట్లో 3 పాయింట్స్ ఉంటాయి, ఆల్రెడీ విన్నో, సో దేర్ ఆన్ ద స్లైడ్, ఇంట్రెస్ట్, రాయల్టీ, డివిడెండ్. ఇది మనం చెప్పుకోవచ్చు బై కంప్లీషన్ ఆఫ్ దిస్ ఏఎస్ 9 ఆల్సో కంప్లీటెడ్. ఏఎస్ 9 కూడా మనం చేసాం. మళ్ళీ ఒకసారి ఏంటమ్మా, ఏఎస్ 9 రెవెన్యూ రికగ్నేషన్, రాబడి గుర్తింపు. సో రాబడిని ఎలా గుర్తించాలి, రాబడి గుర్తించడానికి మనకు 3 పాయింట్స్ ఉంటాయి, సేల్ ఆఫ్ గూడ్స్, రెండరింగ్ ఆఫ్ సర్వీసెస్, బిల్లింగ్ ఆఫ్ ఇంట్రెస్ట్, రాయల్టీ, డివిడెండ్. ఓకే, వన్ ఈజ్ సేల్ ఆఫ్ గూడ్స్, సరుకులు అమ్మకం ద్వారా రెవెన్యూ గుర్తింపు, సేవలు ఇవ్వడం ద్వారా, రెండరింగ్ సేవలు అందచేయడం ద్వారా రాబడి గుర్తింపు. ఓకే, నెక్స్ట్ రాబడి అనేది వడ్డీ, రాయల్టీలు, డివిడెండ్ పొందడం ద్వారా. లిజన్ వన్స్ అగైన్, సరుకులు అమ్మడం ద్వారా రాబడి గుర్తింపు, సేవలు అందచేయడం ద్వారా రాబడి గుర్తింపు, మరియు వడ్డీ, రాయల్టీలు, డివిడెండ్లు పొందడం ద్వారా కూడా రాబడి గుర్తింపు జరగాల్సి ఉంటుంది. ఇది జరిగేటప్పుడు పూర్తిగా కంప్లీట్ అయినవి, పూర్తిగా కంప్లీట్ కానివి. పూర్తిగా కంప్లీట్ కాకపోతే బేస్డ్ ఆన్ పర్ఫార్మెన్స్ రెవెన్యూ అనేది రికగ్నైజ్డ్. పూర్తయినటువంటి సామర్థ్యాన్ని బట్టి, పూర్తయినటువంటి సామర్థ్యాన్ని బట్టి పూర్తిగాని వాటికి, అంటే ఎంత ప్రపోర్షనేట్ పూర్తయిందో ఆ ప్రపోర్షనేట్ ని బట్టి రెవెన్యూ మస్ట్ బి రికగ్నైజ్డ్, రాబడిని గుర్తించాలి. ఇఫ్ ఇట్ ఈస్ కంప్లీటెడ్ మొత్తం పూర్తయిందనుకోండి, అప్పుడు విల్ బి నో ప్రాబ్లం. సో ఇన్ దట్ హెడింగ్, ఆ హెడింగ్ కి ఇంటరెస్ట్, రాయల్టీ, డివిడెండ్ అనేవి అవుతాయి. ఇది మనం గమనించాలి. సో విత్ దిస్ టుడే యాక్చువల్లీ వీ హ్యావ్ డిస్కస్డ్ 2 పాయింట్స్ అండి, 2 అకౌంటింగ్ స్టాండర్డ్స్, ఏఎస్ 7 అండ్ ఏఎస్ 9. ఓకే, సో ఏఎస్ 7, ఏఎస్ 9 మాత్రమే మనం డిస్కస్ చేసాము. ఎందుకు ఈ రెండే డిస్కస్ చేసాము? సో వాట్ అబౌట్ ఏఎస్ 8 ఇన్ మిడిల్, మధ్యలో ఏఎస్ 8 వదిలేసాము అని అనుకోవద్దు. ఆల్రెడీ చెప్పాను, మళ్ళీ కూడా చెప్తున్నాను, మళ్ళీ ఒక్కసారి గుర్తుపెట్టుకోండమ్మా అందరూ, ఏఎస్ 7 ఈజ్ కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్, దిస్ ఈస్ దేర్, ఇది ఉంది, జస్ట్ వీ హావ్ డిస్కస్డ్. ఏఎస్ 9 రెవెన్యూ రికగ్నిషన్, దిస్ ఈస్ ఆల్సో దేర్, ఇది కూడా ఉంది, సో వీ హావ్ డిస్కస్డ్, మనం చర్చించాము. ఇన్ మిడిల్ 7 కి 9 కి మధ్యన ఏఎస్ 8, దట్ ఈస్ నాట్ దేర్ ఎట్ ప్రజెంట్, అది ప్రస్తుతము లేదు. సో ఏమైంది, ఇట్ ఈస్ మెర్జ్డ్ విత్ ఏఎస్ 26. సి, ఇట్ ఈస్ మెర్జ్డ్ విత్ ఏఎస్ 26. ఏఎస్ 26 తో పాటు ఏఎస్ 26 లో అది కలిపోయింది, మెర్జ్ అయిపోయింది, అందుకు అది డిస్కస్ చేయలేదు. సో దట్ వీ హావ్ డిస్కస్ టుడే ఈస్ ఏఎస్ 7 అండ్ ఏఎస్ 9. ఓకే, అందరు గుర్తుపెట్టుకోవాలని కోరుతూ ఉన్నాము. సో బై కంప్లీషన్ ఆఫ్ దిస్ వన్, ఇది కంప్లీట్ చేయడం తోటి సెకండ్ యూనిట్ వీ హావ్ కంప్లీటెడ్ సక్సెస్ఫుల్లీ, రెండవ యూనిట్ ని మనము పూర్తి చేశాము. సో ఆల్ ఆఫ్ యూ, సో వన్స్ అగైన్ మళ్ళీ ఒక్కసారి చెప్తున్నాను, సో బై కంప్లీషన్ ఆఫ్ ఏఎస్ 9 టుడే, నౌ వీ కెన్ సే దట్ ద సెకండ్ యూనిట్ ఈస్ కంప్లీట్, రెండవ యూనిట్ పూర్తయింది. ఓకే, ఇట్ మీన్స్ అకౌంటింగ్ స్టాండర్డ్స్ అనే సబ్జెక్ట్ విచ్ ఇస్ దేర్ ఫర్ ద బీకామ్ ఫైనల్ ఇయర్ 5th సెమిస్టర్ జనరల్. ఓకే, సో అమాంగ్ ద 5 యూనిట్స్ ఆఫ్ ది సిలబస్, సో బై కంప్లీషన్ ఆఫ్ టుడేస్ క్లాస్ ఈస్ సెకండ్ యూనిట్ వీ కంప్లీటెడ్, రెండో యూనిట్ ని మనం ఈరోజు పూర్తి చేసాం.
వినండి. సో సెకండ్ యూనిట్ బ్రీఫ్ గా ఎట్ ఏ గ్లాన్స్ ఐ వాంట్ టు గివ్ టు యూ. మళ్ళీ ఒకసారి ఎట్ ఏ గ్లాన్స్ గా ఒక వ్యూ తీసుకొస్తాను మీకు. మళ్ళీ ఒకసారి జాగ్రత్త కాన్సన్ట్రేట్ చేయండి అమ్మా. సెకండ్ యూనిట్ ఈస్ అకార్డింగ్ టు అవర్ సిలబస్ విచ్ ఇస్ దేర్ స్టార్టెడ్ లిస్ట్ ఆఫ్ అకౌంటింగ్ స్టాండర్డ్స్. సెకండ్ యూనిట్ మన సిలబస్ ప్రకారంగా లిస్ట్ ఆఫ్ అకౌంటింగ్ స్టాండర్డ్స్ ఆర్ స్టార్టెడ్ గణక శాస్త్ర ప్రమాణాల జాబితా మొదలైంది. సో టోటల్లీ ద లిస్ట్ ఆఫ్ అకౌంటింగ్ స్టాండర్డ్స్ ఆర్ ఏఎస్ 1 టు ఏఎస్ 32. ఏఎస్ 1 నుంచి ఏఎస్ 32 వరకు ఉన్నాయి. ఏఎస్ 1 టు ఏఎస్ 32 ఇన్ సెకండ్ యూనిట్ వీ హ్యావ్ యాక్చువల్లీ ఇన్ అవర్ సిలబస్ ఈస్ ఏఎస్ 1 టు ఏఎస్ 9. మన సిలబస్ లో ఉన్నవి ఏఎస్ 1 నుంచి ఏఎస్ 9. సో అమౌంట్ దిస్ దీనిలో ఏఎస్ 1 నుంచి ఏఎస్ 9 వరకు ఏవైతే ఉన్నాయో సో దీనిలో అందరూ గమనించండి. సో ఏఎస్ 1 వి హావ్ డిస్కస్డ్, 2 ఆల్సో వి హావ్ డిస్కస్డ్, 3 ఆల్సో డిస్కస్డ్, 4 అండ్ 5 అండ్ 6 ఆల్సో వి హావ్ డిస్కస్డ్. టుడే వి హావ్ డిస్కస్డ్ ఈస్ ఏఎస్ 7 అండ్ ఏఎస్ 9. ఈ రోజు మనం చర్చించింది సో ఏఎస్ 7 అండ్ ఏఎస్ 9 మనం డిస్కస్ చేశాం. సో బై కంప్లీషన్ ఆఫ్ దిస్ సెకండ్ యూనిట్ వి హావ్ సక్సెస్ఫుల్లీ కంప్లీటెడ్. And as a student point of view, so you have to remember one thing, by completion of second unit for examination point of view. Examination point of view ganaka manam chusinatayite, so we can say that in the second unit, the important things are, AS2 is important, AS2 important amma, chala mukhyamainadi, manam cheppochu, valuation of inventory. అండ్ ఏఎస్ 3 ఆల్సో విచ్ ఇస్ ఇంపార్టెంట్, ఏఎస్ 3 కూడా ఇంపార్టెంట్ మనం చెప్పుకోవచ్చు. ఏంటంటే క్యాష్ ఫ్లో స్టేట్మెంట్, నగదు ప్రవాహ నివేదిక. అండ్ ఏఎస్ 6 ఆల్సో 1 ఈజ్ ఇంపార్టెంట్, వీ కెన్ సే దట్ ఈస్ డిప్రెషన్ అకౌంటింగ్, తరుగుదల ఖాతాలు. అండ్ వీ కెన్ సే దట్ ఏఎస్ సో 7 ఆల్సో వీ కెన్ సే ఇంపార్టెంట్, కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్ అకౌంట్స్, కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్ అకౌంట్స్. కాబట్టి అది కూడా మనం ఇంపార్టెంట్ అని చెప్పుకోవచ్చు. సో ఇలా సో ఇంపార్టెంట్వి. సో వన్స్ అగైన్ మళ్ళొక్కసారి యూ హ్యావ్ టు క్లారిఫై. సో మీరు క్లారిఫికేషన్ తెచ్చుకోండి, ఎందుకంటే ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ ఎస్పెషల్లీ ఇన్ ద సెకండ్ యూనిట్, సెకండ్ యూనిట్లో మన ఎక్స్పెక్టేషన్ ఎట్లా ఉంది అని అంటే, సమ్ టైమ్స్ దే షుడ్ గివ్ దట్ థియరీ క్వశ్చన్స్ అండ్ సమ్ టైమ్స్ దే గివ్ దట్ ప్రాబ్లమ్స్ ఆల్సో. సో వన్స్ కంపల్సరీ థియరీ క్వశ్చన్ దే విల్ బి ఆస్క్డ్ దట్ ఇంటర్నల్ ఛాయిస్ విత్ దట్ దానికి ఇంటర్నల్ ఛాయిస్గా one small question, just like calculation they will give. It means, so whatever actually the long questions you see, so either or means with internal choice they should be asked two questions here. So it means we can say that, so 9A, 9B, first unit, 10A, 10B, second unit we can say. So A bit completely will ask the question. Okay, if it is complete, A bit is asked a question, B bit లో అగైన్ దెర్ బి ఆస్క్డ్ టూ డిస్కషన్స్. B bit లో రెండు అడుగుతాడు, ఒకటేమో స్మాల్ ఎక్స్ప్లెనేషన్, అనదర్ వన్ ఈజ్ స్మాల్ కేస్ స్టడీ ఆర్ క్యాలిక్యులేషన్ దే విల్ బి ఆస్క్డ్, క్యాలిక్యులేషన్ అడుగుతారు. సో అది కూడా చెప్తున్నా. ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఇట్ ఈస్ ఆస్క్డ్ దట్ వన్ క్వశ్చన్ ఈజ్ లైక్ దిస్, ఎక్స్ప్లెయిన్ అబౌట్ క్యాష్ ఫ్లో స్టేట్మెంట్, నగదు ప్రవాహ నివేదిక గురించి వివరించండి అకార్డింగ్ టు ఏఎస్ 3 అని కానీ ఒక క్వశ్చన్ వస్తే, దానికి ఇంటర్నల్ ఛాయిస్ ఇంకో క్వశ్చన్ ఏం రావచ్చు అని అంటే, ఒక బిట్ ఎక్స్ప్లెయిన్ అబౌట్ కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్ అని రావచ్చు, ఇంకో బిట్ ఓ చిన్న కేస్ స్టడీ ఇచ్చి సో ఆ కేస్ స్టడీని సాల్వ్ చేయమని కూడా అడగవచ్చు. ఈ రకంగా సెకండ్ యూనిట్లో మరి షార్ట్ క్వశ్చన్స్ ఏవయ్యా అని అంటే, షార్ట్ క్వశ్చన్స్ సో ఎనీ క్వశ్చన్ విల్ ఆస్క్ సింపులే. సో ఏఎస్ 1 ఎక్స్ప్లెయిన్ చేయమని డిస్క్లోజర్ ఆఫ్ అకౌంటింగ్ పాలసీస్ అని అడగవచ్చు, సో ఏఎస్ 7 అని అడగవచ్చు, ఏఎస్ 6 అని అడగవచ్చు డిప్రెసియేషన్ అకౌంటింగ్. సో ఏదన్నా ఒకటి షార్ట్ క్వశ్చన్ అడగవచ్చు. సమ్ టైమ్స్ ఏఎస్ రెవెన్యూ రికగ్నేషన్, సో సమ్ టైమ్స్ సో ది ఆస్క్డ్ దట్ ఏఎస్ 4 ఆల్సో కంటింజెన్సీస్ కూడా అడగవచ్చు. షార్ట్ క్వశ్చన్స్ ఏదైనా అడగవచ్చు ఫ్రమ్ ఏఎస్ 1 టు ఏఎస్ 9 ఎక్సెప్ట్ ఏఎస్ 8. ఓకే, ఏఎస్ 8 లేదు కాబట్టి ఏఎస్ 8 తప్ప మిగతాది ఏఎస్ 1 నుంచి ఆ ఏఎస్ 9 వరకు 8 తప్ప, అంటే అకౌంటింగ్ స్టాండర్డ్ 8 తప్ప 1 నుంచి 9 వరకు ఏదైనా అడగవచ్చు షార్ట్ క్వశ్చన్. కానీ లాంగ్ క్వశ్చన్స్కి వచ్చినప్పుడు మాత్రము మీరు గమనించండి,
ఏదైతే రెడ్ బిట్ ఉన్నాయో ఏ బిట్ బి బిట్ ఉందో, సో ఏ బిట్ కంప్లీట్ క్వశ్చన్ ఇస్తే బి బిట్ లో అగైన్ టూ సబ్ క్వశ్చన్స్ విల్ కమ్, సో వన్ టూ అని, లేకపోతే మనకు ఏలనే వన్ టూ అని రెండు సబ్ క్వశ్చన్స్ అనుకోండి బి కంప్లీట్ గా క్వశ్చన్ రావచ్చు. సో దానికి సో క్వశ్చన్స్ మేబీ సమ్ టైమ్స్ ఎక్స్ప్లెయిన్ అబౌట్ ఏఎస్ 9 అన్న రావచ్చు. డిస్కస్ ది అకౌంటింగ్ స్టాండర్డ్ రిలేటెడ్ టు వాల్యుయేషన్ ఆఫ్ ఇన్వెంటరీ, ఇది గుడ్ క్వశ్చన్. సో ఇది లాంగ్ క్వశ్చన్, ఆల్వేస్ చాలా సందర్భాలు అడిగాడు, అడగడానికి అవకాశం ఉంటుంది, గుర్తుపెట్టుకోండి అమ్మా. టు డిస్కస్ ది అకౌంటింగ్ స్టాండర్డ్ రిలేటెడ్ టు వాల్యుయేషన్ ఆఫ్ ఇన్వెంటరీ, ఇది చాలా సందర్భాలు అడిగాడు. అండ్ వన్ మోర్ వెరీ వెరీ ఇంపార్టెంట్ ఇస్ దే, సో ఎక్స్ప్లెయిన్ అబౌట్ ఏఎస్ 3 క్యాష్ ఫ్లో స్టేట్మెంట్. సో మేబీ ఆస్క్డ్ సో మెనీ టైమ్స్, దెర్ ఆర్ త్రీ కేటగిరీస్ యాక్చువల్లీ, ఆపరేటింగ్ యాక్టివిటీస్, నిర్వహణ కార్యకలాపాలు, ఇన్వెస్టింగ్ యాక్టివిటీస్, పెట్టుబడి కార్యకలాపాలు అండ్ ఫైనాన్సింగ్ యాక్టివిటీస్, సో ఆర్థిక కార్యకలాపాలు, ఈడ త్రీ కేటగిరీస్ ఉన్నాయి, అది మొత్తం మనం ఎక్స్ప్లెయిన్ చేయాల్సి ఉంటుంది. ఏఎస్ 3 వెరీ ఇంపార్టెంట్. మేబీ సమ్ టైమ్స్ ఆస్క్డ్ దట్ దే షుడ్ బి సో డిస్కస్ అబౌట్ ఏఎస్ 6 డిప్రెసియేషన్ అకౌంటింగ్, యు సీ డిస్కస్ ఏఎస్ 6 డిప్రెసియేషన్ అకౌంటింగ్, తరుగుదల ఖాతా విధానము ఏఎస్ 6 గురించి వివరించండి అని కూడా అడగవచ్చు. సో ఎందుకంటే డిప్రెసియేషన్ అకౌంటింగ్ ఈజ్ ఆల్సో ఇంపార్టెంట్, అది కూడా ముఖ్యమైనది కాబట్టి. సో మేబీ సమ్ టైమ్స్ ఎక్స్ప్లెయిన్ స్కోప్ అండ్ ఆబ్జెక్టివ్స్ ఆఫ్ ఏఎస్ 7. సో ఈ రోజు డిస్కస్ చేశామమ్మా కాంట్రాక్ట్ అకౌంట్స్, కన్స్ట్రక్షన్ కాంట్రాక్ట్ అకౌంట్స్ గుర్తుపెట్టుకోండి, అండ్ ఎక్స్ప్లెయిన్ అబౌట్ ఏఎస్ 6 ఇప్పుడే చెప్పాను ఏఎస్ 6 గురించి. అంటే మనం ప్రధానంగా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే షార్ట్ క్వశ్చన్ ఇచ్చినా రాయగలగాలి, దిస్ ఈస్ వన్ థింగ్. అండ్ లాంగ్ క్వశ్చన్స్ మాత్రము ఏవైతే రెండు బిట్లు వస్తాయో గుర్తుపెట్టుకోండి విత్ ఇంటర్నల్ సైజ్, ఒక బిట్ కంప్లీట్ క్వశ్చన్ వస్తుంది. కంప్లీట్ క్వశ్చన్ మీన్స్ లైక్ దిస్, డిస్కస్ అకౌంటింగ్ స్టాండర్డ్ రిలేటెడ్ టు వాల్యుయేషన్ ఆఫ్ ఇన్వెంటరీ ఇలాగన్నా, లేదా ఎక్స్ప్లెయిన్ అబౌట్ ఏఎస్ 3 క్యాష్ ఫ్లో అనాలిసిస్, ఆర్ ఇలాగన్నా డిస్కస్ ఏఎస్ 6 డిప్రెషన్ అకౌంటింగ్ ఇట్లన్నా, ఇలాంటి క్వశ్చన్స్ అడగడానికి అవకాశం ఉంటుంది. ఓకే, దానికి ఇంటర్నల్ ఛాయిస్ గా ఏదైతే ఇంటర్నల్ ఛాయిస్ ఉందో దానికి ఇంటర్నల్ ఛాయిస్ గా మనకు మళ్ళీ సో బి బిట్ లో కానీ దానికి ఇంటర్నల్ ఛాయిస్ గా వచ్చేటటువంటి క్వశ్చన్ కానీ రెండు సబ్ క్వశ్చన్స్ అడుగుతాడు. ఆ రెండు సబ్ క్వశ్చన్స్ ఎట్లనంటే చిన్న చిన్నవి అడుగుతాడు అనమాట. సో ఏఎస్ 7 డిస్క్రైబ్ ఏఎస్ 7 కన్స్ట్రక్షన్ కాంట్రాక్ట్ అంటే కింద ఒక కేస్ స్టడీ, సో కాంట్రాక్ట్ అకౌంట్ సంబంధించి, లేదా సో ఎక్స్ప్లెయిన్ అబౌట్ క్యాష్ ఫ్లో స్టేట్మెంట్ అని కింద ఒక కేస్ స్టడీ రిలేటెడ్ టు క్యాష్ ఫ్లో స్టేట్మెంట్. సో లేదంటే సో వాల్యుయేషన్ ఆఫ్ ఇన్వెంటరీస్ కేస్ 2 అని ఇచ్చి అదొక బిట్ బిట్ ఇచ్చి, సో అలాంగ్ విత్ దట్ షుడ్ బి ఎక్స్పెక్టెడ్ దట్ వన్ స్మాల్ కేస్ స్టడీ, వన్ స్మాల్ క్యాలిక్యులేషన్ అండ్ కేస్ స్టడీ. సో ఇట్లా ఎగ్జామినేషన్లో అడిగేటటువంటి అవకాశం ఉంటుంది. సో ఏమైనప్పటికీ సో విత్ ఆల్ దీస్ క్లాసెస్, ఇవన్నీ క్లాసెస్ తోటి వీ హ్యావ్ సక్సెస్ఫుల్లీ కంప్లీటెడ్ సో యూనిట్ 2 రెండవ యూనిట్ని మనం సక్సెస్ఫుల్గా కంప్లీట్ చేశాము. ఐ హోప్ దట్ ఆల్ ఆఫ్ యూ ఫాలోడ్, మీరందరూ కూడా అనుసరించాలనుకుంటున్నాను. ఆల్ ది బెస్ట్. యూనిట్ 2 వీ హ్యావ్ కంప్లీటెడ్ బై కంప్లీషన్ ఆఫ్ స్టూడెంట్స్ క్లాస్. రోజు క్లాస్తో యూనిట్ 2 కంప్లీట్ అయింది. సో విత్ దిస్ వీ హ్యావ్ కంప్లీటెడ్ ఇన్ అకౌంటింగ్ స్టాండర్డ్స్ సబ్జెక్ట్ ఈస్ యూనిట్ 1 అండ్ 2. అండ్ యూనిట్ 1 అయిపోగానే ఇంపార్టెంట్ కాన్సెప్ట్స్ అండ్ క్వశ్చన్స్ ఆర్ ఎక్స్ప్లెయిన్, అండ్ యూనిట్ 2 ఈ రోజు అయిపోగానే ఈ రోజు కూడా ఇంపార్టెంట్ క్వశ్చన్స్ అండ్ ఇంపార్టెంట్ కాన్సెప్ట్స్ మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, సో యూ హు గో త్రూ ది నోట్స్, యూ హు గో త్రూ ది టెక్స్ట్ బుక్స్, అండ్ యూ హు గో త్రూ బై ప్రిపేరింగ్ విత్ యువర్ ఓన్ నోట్స్, అండ్ ఆల్ ది బెస్ట్ ఫర్ ఎగ్జామ్స్. ఓకే, అండ్ కంప్లీటెడ్ బై కంప్లీషన్ ఆఫ్ టుడేస్ క్లాసెస్ 2 యూనిట్స్ అమ్మా, ఫస్ట్ యూనిట్ అయిపోయింది, సెకండ్ యూనిట్ అయిపోయింది. సో ఎగ్జామ్స్ గురించి జాగ్రత్తగా ఫస్ట్ యూనిట్ సెకండ్ యూనిట్ ప్రిపేర్ కండి, ఎప్పటికప్పుడే ప్రిపేర్ ఉండండి. ఎందుకనంటే ఒక్కొక్క యూనిట్ అయిపోగానే ఇంపార్టెంట్ కాన్సెప్ట్స్ ఇన్ దట్ యూనిట్ అండ్ ఇంపార్టెంట్ క్వశ్చన్స్ ఇన్ దట్ యూనిట్ ఐఎమ్ ఎక్స్ప్లెయినింగ్, నేను వివరిస్తూ ఉన్నాను. అందుకే సో ఎగ్జామ్స్ కూడా మంచిగా ప్రిపేర్ కమ్మని ఆల్ ది బెస్ట్ చెప్తున్నాను. ఎందుకంటే ఎప్పుడో ఎగ్జామ్స్ ఉంటాయని ఇదంతా పెండింగ్ పెట్టుకోదు, ఎప్పటికప్పుడు ప్రిపేర్ కావాలి. ఐ బికాస్ కల్ ఖరేతో ఆస్కారో ఆస్కారేతో అభిగట్టినట్టుగా మనం ఎప్పటికప్పుడు ప్రిపేర్ అయిపోవాలి. ఎందుకంటే సబ్జెక్ట్ ఇస్ ఏ న్యూ సబ్జెక్ట్, సబ్జెక్ట్ టిపికల్ సబ్జెక్ట్ అండ్ సబ్జెక్ట్ ఇస్ ఏ ఎలెక్టివ్ సబ్జెక్ట్ ఫర్ ఓన్లీ బీకామ్ జనరల్. సో ఇందు ఇది టిపికల్ సబ్జెక్టు,
గణకశాస్త్ర ప్రమాణాలు. ఇది కొత్త సబ్జెక్ట్, న్యూ సబ్జెక్టు, ఇంత చదువుకోలేదు. అండ్ ది సబ్జెక్ట్ ఈస్ ఎలెక్టివ్ సబ్జెక్ట్ ఫర్ ఓన్లీ బీకామ్ జనరల్. కాబట్టి సో ఇన్ని పాయింట్స్ దృష్టిలో పెట్టుకొని మీరు చక్కగా ప్రిపేర్ కండి. ఆల్ ది బెస్ట్ ఆల్ ఆఫ్ యూ. సో సెకండ్ యూనిట్ కంప్లీటెడ్. ఓకే, విత్ దిస్ ఐఎమ్ కంక్లూడింగ్ టుడేస్ క్లాస్. సో దిస్ ఈస్ డాక్టర్ కందల సాలయ్య, అసిస్టెంట్ ప్రొఫెసర్ ఆఫ్ కామర్స్, గవర్నమెంట్ డిగ్రీ కాలేజ్, కూకట్పల్లి. థ్యాంక్ యూ ఆల్ ఆఫ్ యూ.